이 내용은 검찰청에서 고소 및 고발 사건을 직접 수사하는 부서인 조사과 및 조사부, 항고 사건을 담당하는 고등검찰청, 특수수사를 하는 수사과, 공안부, 대검찰청 중앙수사부 등에서 32년 동안 검찰 수사관 생활을 한 경험이 있는 법무사가 만든 내용입니다. 고소장에는 고소인, 피고소인, 고소 취지, 범죄 사실, 고소 이유 등을 기재하여야 하며 범죄 사실을 입증할 수 있는 증거가 첨부되어야 합니다. 고소 취지는 죄명과 처벌을 요구하는 내용을 간단하게 기재하면 되고, 범죄 사실이란 구성 요건에 해당하는 범죄자의 행위라고 할 수 있으며, 고소 이유는 피고소인과의 관계, 범행 전후 상황, 각종 증거들의 범죄 사실과의 관계에 대한 설명 등 범죄 사실을 이해할 수 있도록 보완 설명하는 내용들을 기재하면 됩니다. 명예훼손죄 고소장을 작성하기 위하여는 명예훼손죄의 구성 요건을 알아야 하는데, 형법에서는 명예훼손죄에 대하여 공연히 사실을 적시하여 사람의 명예를 훼손한 행위로 규정하고 있습니다. 대법원은 명예훼손죄에서의 공연성에 대하여 명예훼손죄의 관련 규정들은 명예에 대한 침해가 공연히 또는 공공연하게 이루어질 것을 요구하는데, 공연히 또는 공공연하게는 사전적으로 세상에서 다할 만큼 떳떳하게 숨김이나 거리낌이 없이 그대로 드러나게라는 뜻이다. 공연성을 행위 태양으로 요구하는 것은 사회에 유포되어 사회적으로 유해한 명예훼손 행위만을 처벌함으로써 개인의 표현의 자유가 지나치게 제한되지 않도록 하기 위함이다. 대법원 판례는 명예훼손죄의 구성 요건으로서 공연성에 관하여 불특정 또는 다수인이 인식할 수 있는 상태를 의미한다고 밝혀왔고, 이는 학계의 일반적인 견해이기도 하다. 대법원은 명예훼손죄의 공연성에 관하여 개별적으로 소수의 사람에게 사실을 적시하였더라도 그 상대방이 불특정 또는 다수인에게 적시된 사실을 전파할 가능성이 있는 때에는 공연성이 인정된다고 일관되게 판시하여 이른바 전파 가능성 이론은 공연성에 관한 확립된 법리로 정착되었다 라고 판결하고, 대법원의 사실의 적시에 관하여 명예훼손죄에서 사실의 적시란 가치 판단이나 평가를 내용으로 하는 의견 표현에 대치되는 개념으로서 시간과 공간적으로 구체적인 과거 또는 현재 사실 관계에 관한 보고 내지 진술을 의미하며 표현 내용이 증거에 의해 증명이 가능한 것을 말하고, 판단할 보고 내지 진술의 사실인가 또는 의견인가를 구별할 때에는 언어의 통상적 의미와 용법, 증명 가능성, 문제된 말이 사용된 문맥, 표현이 행하여진 사회적 상황 등 전체적 정황을 고려하여 판단하여야 한다. 적시의 대상이 되는 사실이란 현실적으로 발생하고 증명할 수 있는 과거 또는 현재의 사실을 말하며, 장래의 일을 적시하더라도 그것이 과거 또는 현재의 사실을 기초로 하거나 이에 대한 주장을 포함하는 경우에는 명예훼손죄가 성립한다고 할 것이고, 장래의 일을 적시하는 것이 과거 또는 현재의 사실을 기초로 하거나 이에 대한 주장을 포함하는지 여부는 그 적시된 표현 자체는 물론 전체적인 취지나 내용, 적시에 이르게 된 경위 및 전후 상황, 기타 재반 사정을 종합적으로 참작하여 판단하여야 할 것이다. 객관적으로 피해자의 사회적 평가를 저하시키는 사실에 관한 발언이 보도, 소문이나 제3자의 말을 인용하는 방법으로 단정적인 표현이 아닌 전문 또는 추측의 형태로 표현되었더라도 표현 전체의 취지로 보아 사실이 존재할 수 있다는 것을 암시하는 방식으로 이루어진 경우에는 사실의 적시로 인정하여야 했다 라고 판결하였습니다. 명예훼손죄의 고소장에는 우선 범죄 사실과 관련하여 범죄자가 피해자의 명예를 훼손할 만한 사실을 적시한 경위를 유가원칙에 기재하되, 사실을 적시할 당시 공연성이 인정되는 상황을 특정하여 기재하여야 할 것이며, 범죄 사실에 대한 부연 설명으로 고소 이유를 기재하고 범죄 사실을 입증할 수 있는 증거 등이 첨부되어야 할 것입니다. 이 내용이 유익하다고 생각되시면 다른 사람도 볼 수 있게 구독, 좋아요 클릭해 주시면 감사하겠습니다.